সেই শিবের বাজার কিন্তু গরুর বাজারের জন্য সেরা। বিশাল গরুর হাট বসে, বিশেষ করে ঈদের সময় আসলে অনেক গরু দেখা যায়। যেহেতু এই এলাকাটা সদরের একটি সাইড, সেই ক্ষেত্রে কোম্পানীগঞ্জ সহ বিভিন্ন স্থান থেকে এখানে কিন্তু গরু আসে। তো সেই বাজারটির একটি পরিবর্তন এসেছে। আমরা আজকে আপনাদেরকে শিবের বাজারের যে বর্তমান অবস্থা আছে, সেটা আপনাদেরকে দেখানোর চেষ্টা করছি। আশা করি আপনারা আমাদের সাথে থাকবেন এবং উপভোগ করবেন আজকের বাজারে গরুর দাম এবং মান। আমরা সরাসরি আপনাদেরকে দেখানোর জন্য চলে এসেছি শিবের বাজারে। আমরা শিবের বাজার থেকে যে গরুর বাজার বসেছে, খুবই সুন্দর একটি জায়গা তারা ইতিমধ্যে নির্ধারণ করেছেন গরুর বাজারের জন্য। আমরা সেই জায়গাতে যাচ্ছি এবং বর্তমান গরুর দাম মান কি সেটা জানার জন্য অনেকেই কিন্তু আমাদেরকে কমেন্ট করে থাকেন যে অনেক দিন থেকে আমরা গরুর বাজারের কোনো অবস্থা তুলে দেইনি। তাই আজকে শিবের বাজার থেকে সিলেটের magazine Facebook page, YouTube channel এবং অল টাইম সিলেটে সরাসরি আমরা আপনাদেরকে লাইভ দিচ্ছি। ইনশাআল্লাহ আপনারা আমাদের সাথে থাকুন। শিবের বাজারে যাওয়ার আগেই কিন্তু এই গরুর বাজারটি বসেছে। ইতিমধ্যে আপনারা দেখছেন যে যাওয়ার পথে ব্রিজের মুখেই কিন্তু হাতের বাম দিকে হচ্ছে এই শিবের বাজার, আর যেখানে গরুর বাজার বসেছে সেই বাজারের অবস্থান আমরা আপনাদেরকে ইতিমধ্যে তুলে ধরার চেষ্টা করছি। আপনারা সাথে থাকেন, আমরা যাচ্ছি সামনে এবং সেখান থেকে আপনাদেরকে গরুর দাম এবং মান এবং কি পরিমাণ গরু আমদানি আছে সেই বিষয়গুলো আমরা সরাসরি আপনাদের কাছে তুলে ধরার চেষ্টা করছি। এখানে বেশিরভাগই লোকাল গরু পাওয়া যায়, কারণ আশপাশে অনেক গ্রাম অঞ্চল রয়েছে, সেই গ্রাম অঞ্চলের যে গরুগুলো আছে সেগুলো কিন্তু এই বাজারে সাধারণত উঠে। আমরা সেটা আপনাদেরকে জানানোর বা বোঝানোর চেষ্টা করব। চাচা, বালা নি বা? ওয়ালাইকুম সালাম। দুইটা বেচিলতায় নি? জি অয়। কেন, একটা চাচির আর এটা আপনার না কিতা? যা, এক কথা অইলো, হ্যাঁ? গরু একবারেও মুটেও বিকের না। কেনে? বিকের না, অউ একেবারে সারা গরু আর গরু, ইন্ডিয়ার গরু। ইন্ডিয়ার গরু। অয়, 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 একেবারে লামাইছইন খুব কিছু। দাম বেশি না কম গরুর? যে? দাম কম না বেশি? একেবারে কম। কত ওই দুইটা কত? ই দুইটা ওই আর 80 হাজার অইলে বেচিলিমু। দুইটা, উনি কইলা কম। অয়। কথায় তো বুঝা গেছে বেটা, বহুত মধু আছে, আর এমনি দেখি জ্বালা ফুড়া যাও। জ্বালা ফুড়া এখন হলেও দিরা। দুইটা দাম অইছে কত? বুঝছনি, দুইটা দাম 60 অইছে। 60 অইছে? জি অয়। আচ্ছা, আচ্ছা। যাই হোক, আমরা শুরু করছি। আসলে লোকাল গরু পাওয়া যায়, লোকাল গরুর বাজার এটা। আমরা এখানে আপনাদেরকে একটু দেখানোর চেষ্টা করছি। আশা করি আপনারা আমাদের সাথে থাকবেন এবং শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। আর শিবের বাজারের বর্তমান অবস্থা, মান এবং দাম নিয়ে কিন্তু আমরা আছি আপনাদের সাথে। সরাসরি আপনারা আমাদের সাথে থাকুন। ওগু ধরো। হ্যাঁ, দর কিতা ওর? ইতা তো গাই গরু বা। না, না, বাচ্চা দিত যেতা গরু, ওতা গরু। ও ভাই, কিতা খবর? বাজারর অবস্থা কিতা? ও বা ভাই সাহেব, আপনার গরু কোনটা? ওই একটা গরু ভাই। ওটা নি? ওই। এটা কত দাম অইছে? 35-36 ধরুন। 35-36, বেচতা কত? ওটা 45 বেচতা নি? এটা ওজন কতখান অইবো? হ্যাঁ? 1.5 মণ অইবো। দেখাও। ওজন কতখান অইবো? 1.5 মণ অইবো। 1.5 মণ অইবো। ওই, ওই। দাম অয় 35। ওই, ওই। বেচা লাগে কত? 35-36 ধরে। দেখা যাক কুনানো গিয়া আটকে। বর্তমান বাজারর অবস্থা কিতা? বেশ সুবিধা নাই বাজারর। সুবিধা নাই বলতে দাম বেশি না কম? কম আছে, কম আছে। কম আছে, গরু চলের না নি? চলের, কম চলের। আচ্ছা, আচ্ছা, ইনো বাজার কোন দিন আইছে এটা? এটাও আইজও আইছে আর কি। না, না, শিবর বাজার কতদিন থাকি এই সাইডে আইছে? বকরা ইদর তনে। বকরা ইদ থাকি। হয়। এটা কন্টিনিউ বাজার নি? সব সময় অনো অইবো না কিতা? হয়, হয়। গরু কেমন উঠছে আজকে? ও, আজকে বহুত গরু উঠছে। বহুত গরু উঠছে। হয়। যাই হোক, সরাসরি আমরা আছি শিবের বাজারে এবং শিবের বাজারে যে গরু আছে সেই গরুর দাম এবং মান নিয়েই কিন্তু আমরা আছি। আমরা চেষ্টা করবো আপনাদেরকে দেখানোর জন্য। যারা গরু লালন পালন করতে চান তাদের জন্য গরু দরকার। চাচা ভাই, একবার গরম বেশি নি? গরম আছে। গরম আছে। গরু কটা আপনার? ও ছয়টা রে বাবা, সব তিনটা বাছুর নি? জি, তিনটা বাচ্চা আর তিনটা গাই। বেচিছইন কটা? না, ও আইছি, ও বেচিছি না। কখন আইছইন নি? জি, ওই একটা। বর্তমান বাজারর অবস্থা কিতা? না, আছে মোটামুটি ভালা। ভালা। আমদানি আছে নি গরুর? আছে আমদানি গরু। ইটা লোকাল গরু না ইটা পাইকারি গরু? না, লোকাল। লোকাল গরু না? জি। চলের কেমন? চলের মোটামুটি তো। দাম বেশি না কম? মধ্যম আছে, দামও বেশি না। মধ্যম আছে না নি? শিবের বাজারে আপনারা আসতে পারেন যদি গরু লালন পালন করতে চান। গাই বাছুর, দেখা বাছুর, সব বাছুর পাওয়া যায় না কিতা বা? সব ধরনের গরু আছে, তবে বড় গরু নাই না কিতা আজকের বাজারো? এই যে এদিকে দেখেন আরও গরুগুলো আছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। প্রচুর গরু রয়েছে। আশা করব আপনারা যারা আমাদের সাথে আছেন আপনারা দেখবেন এবং শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। এগুন কার বা ভাইসাব গরু? আপনারার নি? ও, কয়টা গরু আপনার? পাঁচটা। বিকছে নি একটা? না, ও আইছি আমরা। ও মাত্র তো লেটে কেনে? ও তো লেটে, গাড়িয়ে বেড়া করছে। গরুর বর্তমান অবস্থা কিতা? দামর অবস্থা কিতা? দামর অবস্থা বর্তমান অবস্থা মিডিয়াম চলে। মিডিয়াম, বেশিও না কমও নাই। বেশিও না কমও নাই। চলের কেমন গরু? গরু চলের, আমদানিটা গরুর বেশ, বিক্রি কম অর। আমদানি কিতা বাইরের গরু আমদানি অয়নি না খালি লোকাল গরু? লোকাল গরু। ইটা কিতা দেখা নি? ইটা দেখা। ইটা কতখান ওজন অইব? ইটা তো 100 কেজি অইব। হ্যাঁ? 100 কেজি। 100 কেজি অইব নি? ইটা কত বেচা লাগে? ইটা 85 বেচা লাগে। 85 হাজার, না নি? হয়। দাম অইছে কত? দাম অইছে 70। 70 দাম অইছে, না নি? হয়। যাই হোক, বর্তমান বাজার তারা বলছেন মিডিয়াম আছে। আসলে আমি তো বহুত দিনে বাজারে আসলাম, সবকিছু আসলে বুঝতে পারতেছি না, মিডিয়াম নি না হাই আছে। তবে ব্যবসায়ী যারা আছেন তারা বলছেন দাম মিডিয়াম আছে। আপনার আছে নি গরু? আপনে দেখাত আইছইন নি? কিতা বুঝেন, মুখ দি মাতউক্কা। মিডিয়াম আছে। হ্যাঁ? মিডিয়াম আছে বাজার। বাজার মিডিয়াম, বিকের নি না বিকের না? কম বিকের। কম বিকের। ও ভাই সাহেব, এগুন আপনার নি? কটা আপনার? ও 12টা নি? ওগুন দেখাও। ও 12টা নি? বেচিছইন কটা? ইয়াল্লা, ই দুঃখ খান কে কইতো রবো। ওটার দাম কত? 55। ইগু ওজন কতখান অইব? 80 কেজি অইব, 2 মণ অইযিবো নি? দাঁত কটা? হ্যাঁ? দাঁত কটা? 55 হাজার বেচা দাম। দাম 55 হাজার। বেচতা কত অয়? 50-এ বেচিলিবা। কিতা বুঝইন বাজারর অবস্থা? মানে ঢিলা নি? বেচা কিনা কম অর না নি? আজকে একটাও বিকছে না নি? জি না। আইছইন কুনান থাকি? খাগালি বাজার তো নি। গরু লইয়া নি? জি অয়। খাগালি বাজারে তো বড় আছে, কিবারে অয় বাজার? বৃহস্পতিবারে। সামনে বৃহস্পতিবারে বাজার অইব না? জি অয়। খাগালি বাজার। জি। মনে রাখো, সামনে বৃহস্পতিবারে খাগালি বাজার, ইটা বড় বাজার অয়, লোকাল বাজার। বড় বাজার। তো গরুর ভাড়া কত গেছে? ভাড়া 1600 টাকা, আপ ডাউন যাইব 3200 টাকা। ইয়াল্লা, তে আধা গরু যাইব কেন? হ্যাঁ? লস যাইব। যাই হোক, প্রিয় দর্শক, আমরা সরাসরি আপনাদের সাথে আছি। আপনারা যারা আমাদের সাথে যুক্ত রয়েছেন, আমরা আছি শিবের বাজার গরুর বাজারে। গরুর বাজারের যে বর্তমান অবস্থা আছে, বাজারে গরু প্রচুর আছে, কিন্তু ক্রেতা শূন্য ধরা যায়, কারণ বেচা কিনা খুবই কম হচ্ছে। এই যে চাচা মনে হয় একটা বেচিছইন, মনোহর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাজারের অবস্থা কিতা? ভালা আছে, গরু বাজার কিছু বাইল। বাইল বলতে হস্তা না গিরাব? গিরাব, হস্তা। হস্তা? বিকের নি গরু? বিকের। কেমন বিকছে? বিকছে বাক্কা। বাক্কা বিকছে নি? জি, জি, জি। আচ্ছা, যাই হোক। যাই হোক, এই যে দেখেন, এখানে এগুলা বেশিরভাগই আশপাশের গ্রামের গরু, আমরা সেটা আপনাদেরকে দেখানোর চেষ্টা করছি। আর সরাসরি আপনারা আমাদের সাথে থাকুন এবং উপভোগ করুন দেওয়া মডেল। শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। আজকের যে গরুর বাজার আছে, শিবের বাজার থেকে আমরা আপনাদের কাছে উপস্থাপন করছি হাট বাজার অনুষ্ঠান। সরাসরি গরুর আমদানি এবং বর্তমান দাম আমরা সেটা আপনাদের কাছে তুলে দিচ্ছি। এবার দেও, এবার দেও। তো প্রিয় দর্শক শ্রোতা, দেশ এবং বিদেশে যারা আছেন, আমরা আপনাদের সাথে আছি। ওবা ভাই সাহেব, আপনে কিতা তো বহুত দিন ধরি গরু পাইকারি করা? কে কইছে? পাইকার নায় নি? না। হ্যাঁ? কিওর বড় পাইকার? তারা পাইকার না নি? না রে ভাই, পাইকার না নি? কিতা রে ভাই? হ্যাঁ? এইন পাইকার না। ও, তো ভুল অইছে ভাই সাহেব। এইন কাস্টমার। কাস্টমার নি আপনে? আমারে না করিয়া অন্যরে সরি কইমুনে বাদে বা আলাদা। অন্যরে করো রে ভাই সাহেব, বাজার বালা নি কউক্কা? খুব বালা। বালা, দাম বেশি হালি গাইয়া গরু আছইন। দাম বেশি না কম? খুব বালা আছে। বালা আইলে খুলিয়া কও। কম আছে, কম আছে রে বা বড় ভাই সাহেব। কম আছে নি? যাই হোক, আমার বন্ধু মানুষ। তো প্রিয় দর্শক, আসলে এখানে যে গরু আছে, আসলেও গাই গরু বেশি, এটাই বাস্তবতা। এখানে অনেকে গরু কিনতে চান, গাই গরু সস্তায় কিনবেন, আগামী ঈদের জন্য লালন পালন করবেন, বাচ্চা দিবে, বাছুর হবে, ঈদে বিক্রি করবেন। তো এখান থেকে কিনতে পারেন, নাকি দাবা? হ্যাঁ, আপনে কিতা গরু কিনাত নি না বেচাত? লওয়াত নি? আপনে কিতা? হয়। তো যাই হোক, সরাসরি আমরা আছি শিবের বাজারে। তো বাজারটা একটু ঢিলে ঢালা, বেচা কিনা হচ্ছে কম, এই হচ্ছে অবস্থা। সরাসরি কিতা বা, দামও হইছে নি? কত হয় দাম? দেখি দেখাটা দেখাও রো সুন্দর করি, দেখি দে, ওটা দেখাও। এটা কত দাম হয়? এটা 75 হাজার দাম হইছে। 75, ওজন কত হইব? এই সম্বন্ধে আমার আইডিয়া নাই। আইডিয়া নাই রে? জি না। বেচতা কত? আমি তো বেচতাম কইয়ার 90 হাজার। 90 হাজার। দামর আইডিয়া আছে, ওজনর আইডিয়া নাই। ওজনর আইডিয়া নাই। বড় বেড়া লাগছে রে ওইখানে। এই বিয়া কে মানতো? গরু কাটলে না বাস আমরা মাপজুক করতাম বা হিসাব করতাম। 2 মণ হইব নি? যাই হোক, 3 মণের কাছাকাছি হবে এটা। দাম হচ্ছে 75, আর বেচার দাম কত কইলায়? 90। তো কিতা বুঝো, বর্তমান বাজারর অবস্থা কিতা? কাস্টমার কম না কিতা? কাস্টমার কম, তবে এটা দাম পাইমু ইনশাআল্লাহ। দাম মিলবো, কাস্টমার কম না নি? জি। আচ্ছা। যাই হোক, বাজার একটু ঢিলা ঢালা আছে, যারা হস্তায় কিনতে চায়, আইউক্কা গরুর বাজার। একবারে লাগি গেছে গরু হস্তা দামে। জি ভাই সাহেব, ফরউক্কা আপনে। ও ভাই, এগুন কার রে ভাই সাহেব? এটা বিশাল, এটা কার? না, এটা বিশাল নায়। ওই। যাই হোক, কিতা বা? দেখাও, গরু বাবা দিয়া গো। আর সরাসরি আপনার, কিতা, আপনার কোনটা? এটা দেখান না বলদ? বলদ, বলদ। এটা কত বেচা লাগে? তো 1 লাখ 15 বেচা লাগে। মাত্র 1 লাখ 15 নি? জি অয়। ওজন কতখান অইবো? ওজন 4 মন। 4 মন অইবো না নি? জি। 1 লাখ 15 বেচা লাগে। জি অয়। দাম অয় কত? দাম অর 1 লাখ, 1 লাখ 5। বর্তমান বাজারর অবস্থা কিতা? বাজারর অবস্থা তো মান্দা। মান্দা নি? এটা 1 লাখ 15 বেচলেও মান্দা অইবো নি? 1 লাখ 15 অইলে তো বেচমু, মান্দা নায়। হ্যাঁ, 15 বেচলে মান্দা নি? জি না। মান্দা নায়। কিন্তু দাম অর কত? 1 লাখ। 195। 195 দাম না নি? কয় মন অইবো কইলে? 4 অইবো। দাঁত মনে হয় কলটি? জি, ফুরাইল। ফুরাইল। বাজারর গরু বেচা কিনা কেমন অর? অর মোটামুটি খারাপ নায়, বালা। বালা অর নি? জি। তা যাই হোক, আমরা কুরবানি থাকি আরো বেশি অর নি বাজার। বুঝছি, বুঝছি। যাই হোক, এখানে যারা বেশিরভাগই দেখছি আমরা, বিক্রেতা আছেন, ক্রেতা কম, এই জন্য বেশি বিক্রি হচ্ছে গরু, না নি? ঠিক আছে না নি বা? চাচা, গরু বিকেন নি? ইটা কার? ইটা কার? ইটা কত বেচতায়? 1 লাখ? 50। 50। দাঁত কটা? দাঁত ছয়টা। হকলটি নি? জি, হকলটি। 1 লাখ 50 বেচতায় কিতা কটা? বেশি, বেশি পাইতাম, ওর তো আনলাম বা। ইগু ওজন কতখান অইবো? 4 মন অইবো। না বেটা, 1 লাখ 50 অইলে তো 6 মন অইতো নিয়ম। না বা। হ্যাঁ? বেচতাম চাইছিলাম আমি কইরাম। দাম যখন বলাইয়া কইলা, ওজনও বলাইয়া কইও। মিছা যখন মাতবায়, হকল মাতি দিও। হকল মাততাম। কিতা কবা? হকল মাতি। যাই হোক, চাচা, দাম অইছে কত? জোড়া দর অইরা 1 লাখ 20, 1 লাখ 10। জোড়া কিতা? জোড়া, জোড়া, দুইটা। দুইটা কত দাম অয়? 1 লাখ 20। দুইটা 1 লাখ 20? জি অয়। ও, খালি মিছা মাতো বেটা। ই না, দুইটা মিছা 1 লাখ 20-এ দাম করতো কে গিয়া কইছে? দুইটা নো ধরে দিবা, 2 লাখ 20। দুইটা 2 লাখ 20-এর দাম অয়। 2 লাখ 20। আচ্ছা, আচ্ছা, 2 লাখ 20। 1 লাখ 20 না, 2 লাখ 20। 1 লাখ 20 কইরা মনে হয়। বাজারর অবস্থা কিতা এখন? ও তোলা। বেচা কিনা কম নি? বেচা কিনা খুব কম। গরু কিতা, এটা লোকাল গরু না বাইরের গরু? লোকাল গরু, লোকাল। লোকাল গরু? লোকালও আছইন, বাইরেরও আছইন। আজকে বেচা কিনা খুব কম অর না নি? জি, খুব কম অর আজকে বেচা দাম কিনা। কিতা বেশি না মিডিয়াম? ওলা medium. Medium. জি। গরু বেচা কেনা খুব কম হচ্ছে। আজকে আছি আমরা শিবের বাজারে। শিবের বাজারের পরিবেশ এখন ভালো হয়েছে। আমরা দেখছি পাকা করা হয়েছে নিচ এবং কাদা থেকে মুক্তি পেয়েছেন এই বাজারের ব্যবসায়ী এবং ক্রেতারা। তা আপনারাও আসতে পারেন, কোনো অসুবিধা নাই। শিবের বাজার আসেন, গ্রামের পরিবেশে এই বাজার থেকে গ্রামের আশপাশ এলাকার গরুগুলো আপনারা কিনতে পারেন। মোটামুটি সব ধরনের গরু আছে, ষাঁড় গরু আছে, ছোট গরু আছে, বড় গরু আছে। আমরা একটু এদিকে যাই, এখানে একটা কালো বিশাল আছে, ষাঁড় আছে। এটা কার বা ষাঁড়টা? ওটা কার? মাজন নাই নি বা, চাচা? মাজন গেছইন কি থুইয়া ফালাইয়া? যাই হোক, মোটামুটি সব ধরনের গরু আছে, ছোট বড়, গাই, বাছুর, ডেকা, হকলতা আছে, না নি রবো? সবতা আছে। চাচা, বাজারর অবস্থা কিতা বা? ইটার দাম কত অইবো, কালাটার? ইটার দাম 1 লাখ অইবো। 1 লাখে দিবা নি মাজনে? না, দিতা না, উপরে দিতে অইবো। উপরে অইবো দাম, না নি? জি। যাই হোক, তো চাচা, কিতা রো, বাজারর অবস্থা কিতা? ভালো। ভালো কিতা, চলের নি গরু? চলে, চলে, চলে। দাম বুলে বেশি? না, দাম মোটামুটি বেশি না, কমও না। বেশিও না, কমও না, খুব ভালো। মিডিয়াম, মাঝানো। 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 গরু কিতা বড় গরু নাই নি বাজারো? আছে, সব জাতের গরু আছে, বড় আছে, ছোট আছে। সবতা আছে না নি? গাই আছে, বাচ্চা আছে। বাজার তো এখন মোটামুটি ভালো অইছে না নি? ফেকু কয় না? না, না, ফেকু। আচ্ছা, আচ্ছা, শিববাজার কিতা অনো আইছে নি বা মুরব্বি? আপনার কোনটা? ওইটা গাই নি, গাই? গাই গরু বিকের কম না কিতা লাগে? করইব নি? এটা কত বেচা লাগে এটা? হ্যাঁ? দেখা কোনা পড়ইছে? খোসা গরু এটা কোন সাইডে? খোসাটা? চাচা, খোসা গরু কোন সাইডে? খোসা গরু? হ্যাঁ? কোন সাইডে দেখছো নি? চাচা, এটা কত দাম হয় গাই বাচ্চা? বাচ্চা তো ফেটো। কত দাম হয়? দাম ওর 65, 66 হলো দাম। ওলা দাম না নি, বেচতা কত? এটা ওই 70। এটা মোটামুটি কাছাই গেছে। ঠিক আছে। যাই হোক, আজকের বাজারের কিতা হইছে, অবস্থা কিতা? এটা কার? ওটা দেখা। এটা তোমরার নায় নি? এটা মাজন কই? গরু ফালাইয়া মাজন অকল নাই। ই কি কোন বাজারো আইলাম বা, হ্যাঁ? ওই, ওই, এটা দাম অইবো 1 লাখ টেকা না নি? বড় অইবো নি? এটা কালার খুচরা নি? খুচরা কালার কোনটা? কোন সাইডে? এই সাইডে বাজার আছে না কিতা? কচুয়াখালা এটা কোন সাইডে রে? জানো না? যাই হোক, প্রিয় দর্শক, আমরা আছি। এটা কার রে ভাই সাহেব, আপনার নি? তে কার? কয় মালিক? ও, ওটা নি? এটার মালিক কে? কই বা মালিক কই? ও গরু লইতে আইছো। ওটা কিনতাম আছলাম ভাই সাহেব। ওটা কিনতাম আছলাম ভাই সাহেব। কত বেচতা এটা? 1,60,000। গরু দেখাইন না লওয়া। কয় মন অইবো এটা আনুমানিক? 4 মন অইবো নি? 1,60,000 দাম। দামও অইছে নি আজকের বাজারো? কত? 1,30,000। তে তো খারাপ অইছে না, ভালা অইছে। দেওয়া যায় না নি 1,30,000-এ? ফালাইন না লওয়া গরু আপনার? লওয়া নি? গরু সুন্দর আছে, ঈদর বাজার অইলে ভালাউ দাম পাইলা এনে। শিবের বাজার কুনানো? শিবের বাজার অইলো গিয়া ওই যে তেমুখী পয়েন্ট আছে, তেমুখী পয়েন্ট থাকি বাদাঘাটর রাস্তা আইয়া শিবের বাজার। এটা বড় বাজার, সদরর, উত্তর সদর না নি? উত্তর সদরর সবচাইতে বড় বাজার অইলো গিয়া ওটা শিবর বাজার। হয়, গরু ও তো ওই সাইজ তো বড় আছে, খারাপ না, এটা তো ওই খারাপ না, বহুত বড় সাইজ এটা। এটার দাম অইলো 1,60,000, দাম অর 1,30,000, কেউ নিতে চাইলে নিতা পারবা। কালারও ভালা আছে, রঙও ভালা আছে, হিংও ভালা আছে, বডি বাডিও ভালা আছে। কালার খোসা না নি? খোসা কালার না নি? লাল নি, লাল নি? ও। খোসা কালারটা কোন সাইডে? না, অনেক কে কইলো একটা আছে ও সাইডে। হ্যাঁ? সাইড দাঁত। অইছে না নি? না বা, অনেক কইলো আছে না খোসা কালার। হ্যাঁ? ঢং করছে নি? অইতো পারে। যাই হোক, ও তো উকা গরু, সুন্দর সুন্দর গরু আছে, মোটামুটি খারাপ নায়, বাজার জমি গেছে, অইলে বেচা কিনা কম আর কি। অয়, অয়, বেচা কিনা কম, শীতর দিন আইছে, গরু মাইনষে কিনবা অখন। অখন ফেক পানি অইতো না, গরু রাখা যাইবো। ও দেখো ডেকা গরু, ইটা ডেকা নি বা চাচা? দামা নি, কত করি ইটা? দাম অইছে নি? কত দাম অয়? ওজন কতখান অইবো? 3.5 মন। দাঁত কটা? দামা নি না ডেকা? ছয়টা 3.5 মন, 1,30,000 অইলো গি দাম। আর দাম অইছে 80,000, 80,000 না নি? ও 100, 100,000। আরো বড় আছে নি? আর না, আর তো মনে হয় বড় বড় নাই। ও বলদ নি ওটা? ও ওটা অইলো বলদ বর্তমানে বাজারো। ওটা বড়। ইটা কার বা চাচা? আর ওটা আপনার নি? ইটা কত দাম অয়? ইটা 1,15,000 দাম অর। দাম অর, বেচা লাগে কত? বেচা লাগে 25। ওজন অইবো কতখান? 4 মন। 4 মন অইবো না নি? যাই হোক, 4 মন ওজন অইবো, বেচা লাগে 1,25,000 নি কইলায়? 1,25,000। 4 মন অইলে 1,25,000 অইলে তো দাম ভালাউ আছে দেখা যায়, না কিতা রো? লোকাল গরু নি? কমতি নি? সরাসরি গ্রামের বাজার, শিবের বাজার থেকে আমরা আছি। বর্তমান বাজারে গরু বেচাকেনা কম হচ্ছে, গরু আমদানি আছে, দাম মিডিয়াম চলতেছে, মিডিয়াম অবস্থায়। তো শিবের বাজারে আপনারা আসতে পারেন। আজকে হচ্ছে শনিবার, রোববার, কি বারে কি বারে বাজার বা? রবি আর বুধবার অইলো শিবর বাজার। আর জোর বাজার কোন দিন অয়? কোম্পানি খাগাইল না কিতা? বৃহস্পতিবার। আর কি বার? হাদার ফারো বৃহস্পতিবার নি। যাই হোক, এই যে দেখেন, খুবই সুন্দর বাজার এখন, নিরিবিলি পরিবেশে তারা বাজারটি করেছেন। যদিও আগে বাজারটি অন্য জায়গায় ছিল, এখন একটু পরিবর্তন হয়েছে। এই এখানে একটি সাদা গরু আছে, বড় গরু, আমরা এটা আপনাদেরকে একটু দেখাবো। আর মোটামুটি একটা লাইভ আপনাদেরকে দিয়েছি, আমরা চেষ্টা করেছি গরুর বাজারের অবস্থা জানানোর জন্য। তবে বেচাকেনা কম, গরু আছে প্রচুর, বিক্রেতা বেশি, ক্রেতা কম। আর ছোটো বড় গাভী গরুগুলো অনেক বেশি আছে এবং ছোটো বাচ্চা গরু অনেক আছে। আপনারা চাইলে কিন্তু কিনতে পারেন এখানে এসে, শিবের বাজারে এসে। যাদের প্রয়োজন আছে লালন পালন করার জন্য কিন্তু ছোটো গরুগুলো এখান থেকে নিতে পারেন কিনে। আমরা সরাসরি সেটা আপনাদেরকে দেখানোর চেষ্টা করছি। এখানে আরেকটি গরু আছে, সাদা একটা গরু, খুবই সুন্দর কালার, ঝকঝকে সাদা। এটা কার গো বন্ধু? ও, তোমার নি বন্ধু? হয় বন্ধু আমার। ও, এটা ওজন কতখান হবে আটো? ওজন আছে 3.5 মন। 3.5 মন। হ্যাঁ। গরু আজকে কটা তোমার? গরু আছে 12-13টা। বেচছো কটা? বেচছি চাইরটা। মাশাআল্লাহ, মাশাআল্লাহ। চাইরটা, চাইরটা বেচছি। তে তো বড় বাম্পার, আইজ বাজারো সেরা ব্যবসায়ী। হ্যাঁ, সেরা ব্যবসায়ী। হ্যাঁ, ও তো লড়াইয়া দে রে বাবা, ঘুরাইয়া। লড়াইয়া দে, লড়াইয়া দে। এগু ওজন কতখান? ওজন 3.5 মন। এগু অত দলা কেনে? এটার রং তো খুব সুন্দর, ইংলিশর লাখান সাদা লাগে, রং, ইংলিশর লাখান। হয়। ইগু দেখারা নাকি? ইটা দামা। দামা নি, কত বেচা লাগে? ও দেখারে বান্ধাইলে দামা অয়। ইটা তো আমরা 80-র উপরে বেচা লাগে, কিন্তু 80-র নিচে ধরো। ধরো কত? 70, 75। 70, 75। বেচা লাগে 80-র উপরে। হ্যাঁ, 80-র উপরে বেচা লাগে। দাঁত কটা ইটা? দাঁত ছয়টা। দাঁত ছয় দাঁত। গরুটা খুব সুন্দর। সুন্দর। কিন্তু পাললে মনে হয় আরো বড় অইবো। বড় অইবো। লাগে তো উঁচা জাতি। অয়, অয়। জাত কিতা বাংলাদেশি নি? অয়, অয়, ইটা বিহারি জাত। হ্যাঁ? বিহারি গরু। তো কালারটা খুব সুন্দর, ওই যে ইংলিশ অকলর লাখান। অয়, ইংলিশ অকলর লাখান। হ্যাঁ? ইন্ডিয়ান গরু নি? অয়। ভাই, দাম করলাম, মাতইন না, দাম কত করছো? এইচ এম শামসুদ্দিন, দাম যে বেশি। দাম কিতা বা বেশি নি অখন? আজকে কিতা খবর? না, আবার বেশি নায়, বেশি নায়। অখন মিডিয়াম নি? অয়। দাম বেচা কিনা কেমন অর? না, নাগালর বাইরে। বেচা কিনা খাতি অইয়া বাজার তো। বাজার মান্দা, বেচা কিনা খুব কম। বাজার উঠবো কোন দিন? বাজার তো আগুন মাস বাদে। আগুন মাস বাদে। আগুন মাস বাদে বাজার উঠবো। আমদানি অইবো। আমদানি। দাম বাড়বো না কমবো? বাড়বো। বাড়বো। বাড়বো না? বাইরের গরু আর নি না, খালি দেশি গরু? না, দেশি গরু বেশি। দেশি গরু বেশি। দেশি গরু বেশি না? শিবর বাজার কটা পর্যন্ত? সন্ধ্যা পর্যন্ত, সন্ধ্যা পর্যন্ত। আর এই সাইডে খাগাইল বাজার কোন দিন? বৃহস্পতিবার আর সোমবার। বৃহস্পতি আর সোম। আর বাজার কোনটা? হাদার কলার? টুকুর বাজার। টুকুর বাজার। হইলো আপনার টুকুর বাজার কোন দিন? টুকুর বাজার হইলো মনে করো শুক্র, সোমবার আর শুক্র, শুক্রবার। কোম্পানিগঞ্জ টুকুর বাজার। জি। হয়। কোম্পানিগঞ্জ টুকুর বাজার সোমবার। সোম আর শুক্র। সোমবারে আবার জোর বাজার অয় নি, খাগাইল বাজার অয় নি? বৃহস্পতিবারে খাগাইল বাজার। খালি বৃহস্পতিবারে। হ্যাঁ, সিলেটের ম্যাগাজিন। হ্যাঁ। যাই হোক, ধন্যবাদ। দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম শিবের বাজারের বর্তমান বাজারের অবস্থা, দাম মান, তবে ক্রেতা কম, বিক্রেতা বেশি। এই হচ্ছে বর্তমানের বাজারের অবস্থা। ব্যবসায়ী যারা আছেন বা আশপাশের লোকাল যারা আছেন, যাদের প্রয়োজন টাকার, তারা মোটামুটি গরু নিয়ে বাজারে আসছেন, তবে বেচা কেনা করতে পারছেন না। মোটামুটি দুই একটি গরু বিক্রি হচ্ছে, তবে আগন মাস পরে, মানে সামনে শুকনা মৌসুম। 65, কিন্তু দৌড়ায় মনে করো 58, 57। কোনটা? ওই যেটা এই বারমাইয়া ডেকিটা। ও, এটা ডেকি নি? জি অয়। এটা তো ফালার লাগি, মানে খামারর লাগি। জি অয়, জি অয়, খামারর লাগি। দাম হয় কত? হ্যাঁ? 67, 52, 53 দর হয়। দর হয়। জি অয়। লোয়া কত? লোয়া আমার 63-র গরু। লোয়া 63? জি অয়। আর দাম হয় 52, 53? জি অয়। বুঝছি, বুঝছি। এটা হচ্ছে বারমাইয়া, বারমাইয়া দেখি রে। বারমাইয়া গরু তো উঁচা লম্বা আছে। ও দাঁতও আইছে না। দাঁতও আইছে না নি? 63 লোয়া, আর দাম হয় 57। 57, 58 দর হয়। দর হয়। তে তো বাজার ফালাইল। মানে হুতি গেছে। আরে হুতাইল, সারা হুতাইল। খোসা গরুটা কোন সাইডে? খোসা গরু? খোসা গরু। ও সাইডে দেখবা, ও সাইডে। কার কাছে এটা? ও কালা শার্ট পিন্ন গুরিয়া না বেটা গেছে? জি অয়। হ্যাঁ? জি অয়, জি অয়। আচ্ছা, আচ্ছা। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। অনু কইলো বা একজনে খুচরা গরু ঢং করলো না, আছে কইলো। আছে, আছে। হ্যাঁ? ও যে কইলো কালা শার্ট পিন্ন গুরিয়া না বেটার গেছে। মাখরা, মাখরা। মাখরা না খুচরা? না, খুচরা গরু। খুচরা গরু না নি? ও রং হইছে, ও রং। এটা কিতা মাখরা গরু নি? রং হইলো মাখরা। না, না, খুচরা গরু তো কইরাম। খুচরা। খুচরা গরু, ও, না, এই সাইডে নাই, এই সাইডে নাই। ও গালাত খুচরা গরু। গাঁওর ও সাইডে নি? জি। বাজারও নাই নি? বাজারও নাই। এ খুচরা গরু দেখছো নি তোমরা? চাচা, দেখছো নি খুচরা গরু? না, বা। জীবনে? না, না। বেটা, দেখছো না, বড় বিপদো আছি। যাই হোক, প্রিয় দর্শক, আমরা সরাসরি শিবের বাজার আছি, শিবের বাজার। এখানে দেখেন গরুর বাজার এবং অনেক গরু আছে। আমরা সরাসরি আপনাদেরকে দেখানোর চেষ্টা করছি। আশা করছি আপনারা যারা আছেন দেশে এবং বিদেশে আমাদের সাথে যুক্ত থাকবেন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। অনেক গরু আছে, তবে বেচা কিনা, এটা আপনার নি? বিশাল? কত টাকা দাম হয়? 25, 26। ও বিশাল ওটা? 25, 26। ইগু হুরু গত্রি নু, বেচিল না? জি। দেখি। দাঁত কটা? দাঁতিছে না। 25, 26-এ বেচছিল তাই? জি, জি না, বেচছেন না। বেচরা না? জি না। যাই হোক, এই যে গাই বাছুরও আছে দেখা যায়। বাবা, দাম হইছে নি এটা? চাচা, দাম হইছে নি? কত হইছে বা? 37। দেখা নি এটা, দেখা? দাঁত আছে নি, দাঁত? কটা? দুইটা। 37 দাম, আর কত বেচতা? 40-এ নি? নগদ? মালিক কে বেটা? মালিক না আপনে মালিক? ও মালিক আমি। না, না, আমিও মালিক হইলে তো বুঝা যায় বেটা, সেটা আছে কিন্তু। বেটারে ঢং বাবা, ও কউক্কা কাস্টমার আইছইন। 55 দাম। দাম ওর 47, আপনে 30 কইরা নি। হাট স্টক। ও, খুচরা গরু ওগু 30,000 একর দাম। গরু ভাই, ওনে বাজারর দামে তো। হয়, হয়। বাজার কিতা ফালাইল নি? চাচা, বাজার ফালাইল নি? হ্যাঁ? উঠাই। লামাল, ইটা গাই বাছুর না কিতা? বড় সুন্দর গাই বাছুর। ইটা কত বেচতা? দেখারা দেখি বাছুর। স্যার, ইটা দেখা বাচ্চা, স্যার। কত বেচতা আস্তা? স্যার, আমি তো কইয়ার 65, স্যার। দুইওটা মিলাইয়া নি? জি, দুইওটা মিলাইয়া। 35,000 দিলে অইবো নি? জি না, স্যার, অইতো না। দেখো, অইলে গাড়ি খান আনিলতাম। জি না, স্যার, ভাই। অইতো না। জি না, স্যার। কলম ভাই নি, কলম ভাই। হয়, হয়। হ্যাঁ। বাচ্চা কত কইছো? 24,000 তো বহরিয়াটা মিলে বা। তুমি 27,000 দিলাও। 27,000। দেখো, অইলে অইতো। অইতো নায় নি? ইটা মাজন কে? কত কই আছইন আপনে? 30,000 নি? তা আমি একবারে বেবাটে কইছি না, এখন দিতেও কইছি। হয়, ঠিক আছে। গরু কি জাত? সাইওয়াল নি? গরু কিনছে। হয়, হয়। যাই হোক, এগুন কত বা? একবারে ইটা কত? 35 দিলাই? বাচ্চা সহ? অইতো নায় নি? ও, 35 না দুইওটা। কত টেকা পাইতায় কইবা? খোসা গরু ইটা কোন সাইডে? খোসাটা? খোসা গরু তো আমরা দিকে না, স্যার, ইবা না। ওটা তো বাজারে উল্টা আছে। জি না, আমি কইতাম পারতাম না, স্যার, দেখছি না। খোসা গরু দেখছো না? জি না, খোসা গরু দেখছি না, স্যার। নাই, নাই। জি না, আমরা এই বাজারে নাই। না, না, খোসা গরু, খোসা গরু। খোসাটা দেখছো নি? না, খোসা গরু দেখছি না। যাই হোক, খোসা গরু তারা কইলো আছে, অখন দেখি বাজারো হলে কয় নাই, কিন্তু বুঝলাম না। একটা আছে নি শুনলাম, কোন সাইডে? কোন সাইডে ইটা? না, না, এই বাড়িতে দেখছি, দেখছি না। খোসা গরু অয় নি, কালার অয় নি? কালার দেখছি না, খোসা গরু কালার দেখছি না, দেখছি না। ওর বেটা কইলা খোসা গরু আছে। পুরান খোসা গরু। রতন ভাই। যাই হোক, প্রিয় দর্শক, আমরা সরাসরি বাজারে আছি। বাজারে বেচাকেনা কম, গরু আছে প্রচুর, ছোট বড়, গাই বাছুর, সব ধরনের গরু আছে, কিন্তু বেচাকেনা খুবই কম। আমরা সরাসরি আপনাদেরকে দেখানোর চেষ্টা করছি। কিতাবা? ওয়ালাইকুম সালাম। গরু কার হকলটি? কটা? খালি বাচ্চার নি? ইটা কত দাম অয়? হ্যাঁ। 25 বেচা লাগে কত অয়? বাজার কিতা বুঝো, ডাউন নি অখন? ডাউন বাজার, না নি? হ্যাঁ। পাহাড়ি গরু, ইন্ডিয়ান গরু লামের নি? হাছা নি? গরু কেমন লামের নি ইন্ডিয়ান গরু? মানে টোটাল আপনে 100 ভাগ গরুর মাঝে ইন্ডিয়ান গরু আছে 80 ভাগ। বর্তমানে আমরা শিওর। আর 20 ভাগ দেশি গরু। শিওর নি? জি, শিওর। আপনে অল বাজার ঘুরিয়া দেখউক্কা। বর্তমানে ব্যাপারীন্তর অবস্থা নাই। কোনটা? আপনারটা কিতা জনি? ইন্ডিয়ান গরু নি? হ্যাঁ? তা আপনারটা ইন্ডিয়ান নি? তে কইবা, বেটা কইলে 80 ভাগ, এই দুইজনে বাজার, দুইজনে কইন বাংলাদেশি। ও বা, আপনারটা ইন্ডিয়ান নি? বাংলাদেশি নি? অখান থাকি বাংলাদেশি। আপনার দুইটা কত দাম অইছে? কত? 16-17 হাজার নি দুইটা? তা বকরির দাম তো অয় না দেখি গরু। বাজার ডাউন, ডাউন অইবো, না নি? ধরো, ওগুতা ধরো। বন্ধু, শেষ করি দাম কও চাই, তুমার দিন পাত কিলা যার? হ্যাঁ? তুমার এই সিফাত দিলা কেনে? তুমি কিতা পঞ্চায়েতর বারা নি? না, আমি নিজেই বুঝতাছি না। না, না। না, ও তো না, ওর কি মেম্বার? ও যে কাজী বাজার যে কইছিলা, ওর কি মেম্বার? বন্ধু, ও বন্ধু, তুমার এই দুইটা কত? 50,000 দাম ওর। দুইটা নি, বেচতা কত? বেচা 55। হ্যাঁ? 55। 55। বাজারর অবস্থা কিতা? তুমি তো পুরানা ব্যবসায়ী, বাজারর অবস্থা কিতা? বর্তমান অবস্থা কিতা? বর্তমান অবস্থা খারাপ। মানে বেচা কিনা কম নি? বেচা কিনা। কিতার লাগি, কারণ কিতা? কিতা কইতাম ভাই? গরু কিতা দেশি আছে না বিদেশি আমদানি অয়? বিদেশি আমদানি অর। আমদানি অর। এরা অইলে পুরানা ব্যবসা, এরা যেখান কইবা ওখানউ ঠিক কইবা। বর্তমানে ব্যবসা লামাইল, দাম কিতা মিডিয়াম নি না বেশি না কম? মিডিয়াম। মিডিয়াম। আচ্ছা, তো যাই হোক, প্রিয় দর্শক, আসলে আমরা শেষ করে নিতে চাই, আপনাদেরকে দেখানোর চেষ্টা করলাম সরাসরি শিবের বাজার থেকে। আর শিবের বাজারের বর্তমান বাজারের অবস্থা, গরুর দাম মান নিয়ে আমরা একটা ভিডিও দিলাম আপনাদেরকে, আশা করি আপনাদের ভালো লেগেছে। হয়, হয়, সরাসরি আমরা আছি শিবের বাজারে। ও বা, বিকছে নি গরু আজকে? আপনার ইটা দেখা না দেখি? দেখা? দাঁত কটা? কত দাম ইটার? আর এমনে দাম অয় কত? 55 দাম, ওর দাম 70। যাই হোক, বাজারের অবস্থা হচ্ছে, ওবা, কিতা অইছে? মুরব্বি অকলে খালি মাইর করিও না, ভিডিও উঠি যার। সরাসরি আমরা আছি বাজারে, আপনাদেরকে দেখানোর চেষ্টা করছি। বাজারে গরু আছে আমদানি, তবে হালকা পাতলা গরু বেশি, আর বেচাকেনা কম, বিক্রেতা বেশি। ঠিক আছে না নি? না খারাপ কইছি? না, না, কিছু। একবারে রাইট। জি, জি। আচ্ছা, খচ্চা গরুটা কোন সাইডটা? খচ্চা গরু? হ্যাঁ? খচ্চা গরু। খচ্চা গরু। ইটা গরু না রে। ওরা কইলো রে একজনে। না, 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 ইটা গরু না। ওটা রাগ করেন দিকে আছে না। ও যেটা গরু, ওটা ও খচ্চা কালার নাই নি গরু? হ্যাঁ? খচ্চা কালার গরু না, নাই? না, না। কালা লাল আছে, খচ্চা ও যেটা আছে, ও ওটা। কইলো। কালা লালে দোলা। খচ্চা নাই? না। যাই হোক, মুরব্বী কত হাজার গরু দেখছইন জীবনে, কিন্তু খচ্চা গরু দেখছইন না, আমরাও দেখছি না। তো কেগে কইলো খচ্চা গরু আছে। শিবর বাজারর বর্তমান অবস্থা আমরা আপনারা তুলিয়া দিলাম, ইনশাআল্লাহ আপনারা দেখলা, আমরা পরবর্তীতে আরও দেখাইমু। বাজার না জমলে ব্যবসায়ী অকলর মুখো মজা আয় না, মাততেও তারার ভালা লাগে না। যাই হোক, শিবর বাজারর ব্যবসায়ী যারা আছইন সিট, তারার লগে একটু মাতি। চাচা, ভালা নি বা? কিলা চলের আপনারার ব্যবসা? মোটামুটি ভালা চলে, ভালা চলে। ভালা চলের নি? বাজার তো আপনারা এখন বদলাই লিছইন, এই সাইড থাকি ও সাইড আনার জন্য। অনো স্থায়ী নি এখন বর্তমানে? বর্তমানে অনো বাজার স্থায়ী। আচ্ছা, কেমন বেচা কিনা অর? না বা, খুব কম। কম না নি? সিজন মনে হয় ভালা নায় এখন। না। এমনি কত করি আপনারার সিজন? ভালা লাগছে না রে। 1050। যাই হোক, ব্যবসায়ী যারা ইজারাদার আছেন, তারাও বলছেন ব্যবসা একটু কম হচ্ছে, কারণ বেচা কিনা কম। তবে বাজার আগের চাইতে অনেক ভালো হয়েছে। আগে যে সাইডে বাজার ছিল, অনেক কাদা ছিল, কিন্তু এখন আমরা দেখলাম বাজার পাকা করা হয়েছে এবং কাদা মুক্ত বাজার। শিবের বাজার চাইলে আপনারা আসতে পারেন এবং লোকাল গরু, দেশীয় গরু, ছোট গরু, বাছুর, বাচ্চা, সব ধরনের গরু আছে। গাই বাছুর সহ সব কিছু পাওয়া যায়। খচ্চা গরু কোন সাইডে? হ্যাঁ? খচ্চা গরু? ও সাইডে। ও সাইডে। ও সাইডে আছে নি? আছে, আছে। গরু বিকেন নি? ও, বিকেন, বিকেন। বিকেন নি? হ্যাঁ। আচ্ছা। 3 লাখ টাকার গরু আছে। আছে নি? আছে, আছে। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা সরাসরি আপনাদেরকে দেখানোর চেষ্টা করলাম আমাদের আজকের শিবের বাজার থেকে গরুর বাজার, এবং ওই পাশে দেখছি ছাগলের বাজারও রয়েছে। তো সরাসরি শিবের বাজারের যে বর্তমান অবস্থা, বেচা কেনা কম, গরু আছে অনেক বেশি। যারা বাচ্চা গরু কিনতে চান, দেখা গরু কিনতে চান, বাছুর গরু কিনতে চান, তাদের জন্য কিন্তু বাজার আসলে একদম পারফেক্ট। আপনারা চাইলে বাচ্চা গরু নিতে পারেন, গাই বাছুর নিতে পারেন, গাভী বাচ্চা নিতে পারেন, দেখা বাছুর নিতে পারেন, সব ধরনের গরু আছে। তবে বড় গরুগুলো একটু কম, একদম বড় গরু যেগুলো আছে সেগুলো একটু কম আছে। সরাসরি আমরা আজকে শিবের বাজার থেকে আপনাদেরকে একটি লাইভ দিয়েছি। ইনশাআল্লাহ আপনাদের যদি ভালো লাগে শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। আমাদের চ্যানেলটি এখনও যারা সাবস্ক্রাইব করেন নাই, লাইক ফলো করে বন্ধু হয়ে যান নাই, অনুরোধ করবো আপনারা সিলেটের magazine YouTube channel, Facebook page এবং অল টাইম সিলেটে আপনারা যুক্ত হয়ে থাকবেন। বাস্তবমুখী ভিডিওগুলো হাট বাজার গ্রামগঞ্জ থেকে অসহায় মানুষ, দারিদ্র, খেটে খাওয়া দিনমজুর, দেশ এবং জাতির কল্যাণে এই ভিডিওগুলো আপনারা আমাদের মাঝ থেকে দেখতে পারবেন। আপনাদের সবার সুস্বাস্থ্য থেকে কামনা করে বিদায় নিচ্ছি। ভালো থাকুন, নিরাপদে থাকুন, সুস্থ থাকুন। আজকের লাইভটি সিলেট সদরের উত্তরের বাজার, শিবের বাজার থেকে সরাসরি উপস্থাপন করেছি। আল্লাহ হাফেজ। কোনটা হয়েছে? ওগুলো পারতাম না। আচ্ছা, আপনি ঠিক করে দেন।